ހަނދުވަރު ދިން ހޮޅުއަށި. އައްސަލާމު ޢަލައިކުމް. ހަނދުވަރު ދިން ހޮޅުއަށީގެ ފުރަތަމަ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސާޔާ. މި ޕްރޮގްރާމްގައި އަޅުގަނޑު މިރޭ މިގެނެސްދެނީ ލޯބީގެ ހަޤީޤީ ހާދިސާއެއްގެ މައްޗަށް ލިޔެފައިވާ ސިލްސިލާ ވާހަކައެއްކަމަށްވާ އެދި އެދި ހޯދީމޭ. ހަވީރުގެ ވަގުތެކޭ. އީޝާ ތައްޔާރުވަމުން ދިޔައީ ސްކޫލުން ބާއްވާ ގާލް ގައިޑް އިވެންޓަކަށެ. އީޝާއަކީ ރަށުގަ ހުރި އެންމެ ރީތި އަންހެން ކުއްޖާއޭ ބުނުމީ ދޮގަކަށް ނުވާނެ. ރަތްކުލައިގެ ހިރުއެޅި ލިބާހުގައި އީޝާ ފެންނަލެއް ވަރަށްވެސް ފުރިހަމައޭ. އީޝާމެންގެ މި އިވެންޓް ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ ރަށުގެ ބާސްކެޓް ކޯޓުގައި. އީޝާއަށް ބާސްކެޓް ކޯޓަށް ދެވުނުއިރު ގިނަ އަދަދެއްގެ ސްކޫލް ކުދިންނާ ބެލެނިވެރިން އެތަނަށް ޖަމާވެފައި ތިއްބެ. އީޝާ އޭނާގެ ރައްޓެހި ކުދިން ކައިރީގަ މަޑުކޮށްލިއެ. ހަމަ އެވަގުތު ކޮންމެވެސް ކުއްޖަކު އީޝާއަށް ބަލާހެން ހީވެގެން އީޝާއަށް އެދިމާލަށް ބަލާލެވުނެ. ބަލާލުމާއެކު އެކުއްޖާ އީޝާއަށް އެއްލޯ މަރާލިއެ. އީޝާއަށް ބޭއިޚްތިޔާރުގައި ރުޅި އާދެވުނެ. އަދި ތުން އަނބުރާލިއެ. އޭނާގެ އެ ހަރަކާތަށް މާބޮޑު ސަމާލުކަމެއް އީޝާއަށް ނުދިނެ. ވާނީވެސް އެހެންތާ. އީޝާއަކީ އޭނާގެ މައިންބަފައިން ވަރަށް ލޯބިން ގެންގުޅެމުން އަންނަ އެދެމަފިރިންގެ ހަމައެކަނި ހުރި އަންހެން ދަރިފުޅެއް. އާދައިގެ މަތިން އީޝާ ކޮންމެ ދުވަހަކުވެސް ސްކޫލް ލައިބްރަރީއަށް ދޭ. އީޝާ ކުލާހުން ނިކުމެގެން ލައިބްރަރީއަށް ދިޔުމަށްޓަކާ ހިނގައިގަތެ. ތަންކޮޅަކަށް ދެވުނު ތަނާ ކޮންމެވެސް މީހަކު ތުނބުން ފުމެލި އަޑު އިވުނެ. އީޝާއަށް އެދިމާލަށް ބަލާލެވުނެ. އެއްކަލަ ލޯ މަރާލި ކުއްޖާއެ. ދެވަނަ ފަހަރަށްވެސް އީޝާއަށް ރުޅި އާދެވުނެ. އަދި ތުން އަނބުރާލުމަށްފަހު ލައިބްރަރީއަށް ދިޔުމަށްޓަކާ ހިނގައިގަތެ. އީޝާއަށް ހިތާ ހިތުން ބުނެލެވުނެ. މީ ކާކުބާ؟ އެދުވަހުން ފެށިގެން އީޝާގެ ސިކުނޑީގައި އެ ސޫރަ ކުރެހެން ފެށުނެ. އަދި އޭނާޔާ މެދު ވިސްނެން ފެށުނެ. އޭގެ އަނެއްދުވަހު ސްކޫލް ގޯތި ތެރެއިން އޭނާޔާ ދިމާވިއެ. އަދި އޭނާ އީޝާޔަށް ގޮވާލިއެ. އީޝާ. އީޝާ އޭނާޔަށް ބަލާލުމަށްފަހު ހިނިތުންވެލިއެ. އީޝާ، މީ ޔާނި. ހާލު ކިހިނެއްތަ؟ ރަނގަޅު. ހިނިތުންވެލުމާއެކު އީޝާ ޖަވާބު ދިނެ. އެހާ ހިސާބުން ފެށިގެން އެދެމީހުންގެ ގުޅުން ބަދަހިވާން ފެށިއެ. އެކުވެރިކަމުގެ ގުޅުމަށެ. މި އެކުވެރިކަމުގެ ގުޅުން މަޑުމަޑުން ލޯތްބަށް ބަދަލުވިއެ. ދެމީހުން އެކަކު އަނެކަކާ ބައްދަލު ކުރަން ބޭނުންވިއެ. އީޝާޔާ ޔާނިއު ކޮންމެ ދުވަހަކުވެސް ފޯނުކޮށްގެން ވާހަކަ ދައްކައެ. ވަރަށްވެސް ސިއްރުންނޭ. އީޝާ އޭނާ މަންމަގެ ފޯނުން ޔާނިއުއާ ވާހަކަ ދައްކައެ. ޔާނިއު އީޝާއާ ވާހަކަ ދެއްކުމަށް ބޭނުންކުރަނީ އޭނާގެ ގޭގެ ލޭންޑްލައިނެއް. މިގޮތަށް މި ދެލޯބިވެރިން ދުވަސްތައް ވޭތިކުރަމުން ދިޔައެ. ފޯން ކޯލްތަކުން މި ދެލޯބިވެރިން ހިތްފުރައެއް ނުލެވުނެ. ބައްދަލު ކުރަން ބޭނުންވިއެ. ސިއްރު ބައްދަލުވުންތަކެއް. މި ދެލޯބިވެރިން ބައްދަލުވުމަށްޓަކާ ވަގުތު ކަނޑައެޅިއެ. ފަތިހުގެ ވަގުތެކޭ. ކޮންމެ ދުވަހަކު ފަތިހު 5 ޖަހާ އިރަށެ. މި ބައްދަލުވުންތަކުގައި ޔާނިއުގެ އެންމެ ގާތް ދެ އެކުވެރިން ކަމަށްވާ ނޫރު އާއި އުމަރު ބައިވެރިވިއެ. ފާރަލުމަށްޓަކާއެ. ބައްދަލުކުރަން ލިބުނު ވަގުތުކޮޅު ކުޑަވެގެން 5ކުން ފެށި ބައްދަލުކުރުން ދަންވަރު 3ކަށް ބަދަލުވެގެން ދިޔައެ. ބައެއް ރޭރޭ އީޝާއަށް ހޭނުލެވިގެން ޔާނިއު އީޝާގެ ކޮޓަރީގެ ފުރާޅަށް ގާއުކައިގެން އީޝާ ހޭލައްވައެ. ނަމަވެސް މި ދެލޯބިވެރިންގެ މި ގުޅުންތަކަށް މާގިނަ ދުވަސްތަކެއް ނުނެގިއެ. ޔާނިއުގެ ގޭގެ ފޯނު ބިލު ބޮޑުވީއެ. ޔާނިއުގެ ބޭބެ ފޯނު ބިލު ބޮޑުވި ސަބަބު ދިރާގަށް ގުޅައިގެން ބެލިއިރު، އީޝާގެ މަންމަގެ ނަންބަރުވީ ކޮންމެ ދުވަހަކު ގިނައިރުތަކެއް ވަންދެން ގުޅައިގެން ވާހަކަ ދެކެވޭ ނަންބަރަކަށް ވެފައެ. މިހާ ހިސާބުން މި ދެލޯބިވެރިންގެ ބައްދަލުވުންތަކާ ފޯން ކޯލްތައް މެދު ކެނޑިގެން ދިޔައީއެ. ދެފަރާތުގެ އާއިލާއިން މި ދެކުދިންގެ ގުޅުމަށް ނުރުހުނީއެ. ޔާނިއުގެ މައިންބަފައިން ޔާނިއު ކިޔެވުމަށް މާލެ ފޮނުވާލީއެ. ދެ ލޯބިވެރިންގެ ގުޅުން ހީނަރުވެގެން ދިޔައީއެ. ނަމަވެސް އީޝާ ހިތުގެ ފުންމިނުން ޔާނިއުއަށް އިތުބާރުކޮށް ލޯބިވިއެ. ދެމީހުން ދެތަނުގައި ދިރިއުޅެން ޖެހުނު ކަމުގައި ވިޔަސް ވަކި ނުވުމަށެ. ޔާނިއު މާލެ ދިއުމަށްފަހު ކޮންމެ ހަފްތާއަކު އެއްފަހަރު އީޝާއަށް ގުޅައެ. އީޝާގެ ރައްޓެހި އަންހެން ކުއްޖެއްގެ ނަމުގައެ. އީޝާގެ މަންމަޔަށް ސިއްރުންނޭ. މިހެންވެ އީޝާ ހުންނަނީ ވަރަށް އުފަލުންނޭ. ކިޔަވާ ނިމިގެން ކައިވެނި ކުރުމަށް އުއްމީދުކޮށްގެންނޭ. ނަމަވެސް ކަންތައްތައް ވަމުން ދިޔައީ އީޝާ އުއްމީދު ކުރި ގޮތަކަށް ނޫނޭ. ޔާނިއު މާލެ ބަދަލުވުމަށްފަހު އެހެން ކުއްޖަކާ ލޯބީގެ ގޮތުން ގުޅުނީއޭ. އީޝާއަށް ސިއްރުންނޭ. ޔާނިއުއާ ނޫރާގެ ގުޅުމަށް 3 އަހަރު ވެގެން ދިޔައިރު، ޔާނިއުއާ އީޝާގެ ގުޅުމަށް 5 އަހަރު ވެގެން ދިޔައީއޭ. ޔާނިއުގެ ލޯބީގައި ޖެހި އީޝާއާ ނޫރާ މިދެކުދިން ތިބީ ހަމަ ރަނގަޅަށްވެސް ދީވާނާވެފައޭ. އީޝާ ސްކޫލް ނިމުމަށްފަހު ލިބުނު ޗުއްޓީގައި އޭނާގެ ދައްތަޔާއެކު މާލެ ދިޔައޭ. ދައްތަގެ ރައްޓެއްސެއްގެ ގޭގެ ބެލްކަނީގައި އީޝާއާ ދައްތަ އަދި އީޝާގެ ބެސްޓް ފްރެންޑާ ތިން މީހުން ތިބީ ވާހަކަ ދައްކާށޭ. ކުއްލިއަކަށް އީޝާގެ ނަޒަރު ގޮސް ހުއްޓުނީ އީޝާމެން ތިބި ގޭގެ ކުރިމައްޗަށް މަޑުކޮށްލި ސައިކަލަށެ. ފެނުނު މަންޒަރުން އީޝާގެ ހިތް ހުއްޓުނު ކަހަލައެ. މި ގެނެސްދެވުނު ސިލްސިލާ ވާހަކަޔަކީ އަޑުއެހުންތެރިންނަށް ކަމުދިޔަ ވާހަކައެއްކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި މި ވާހަކައިގެ ދެވަނަ އެޕިސޯޑު އަންނަ ހަފްތާގައި ގެނެސްދިނުމުގެ އުއްމީދުގައި ވަކިވެލަން. ވާހަކަ އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.